ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ފިލާ ނަންގަވާދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗާ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކްލާހުގެ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށްވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. މިސްގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލުވެސް ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. އުއްމީދު ކުރަނީ މި ކްލާހުގެ ކުދިންނެކޭ އެއްގޮތަށް ހަމަ އަޑުއަހަމުން ގެންދާ ކުދިން ވެސް ހާލު ރަނގަޅު ވާނެ ކަމަށް، އެހެންނު؟ ލައްބަ. ކްލާހުގަ މިއަދުވެސް މިތިބީ މިސްއާ އަޅުގަނޑު ޔޫސުފް. އަދި އަޅުގަނޑު މަލާކް. ކުރީ ދުވަހު އަހަރެމެން މައުލޫމާތު ކޮޅު ގެނެސްދިނީ މަޒުމޫނެއް ލިޔާއިރު އަދަބީ ކުރުމުގެ ގޮތުން ކުރާނެ ކަންތައްތައް، ބަހުސް މަޒުމޫނެއްގަ ކިހިނެއްތޯ އަދަބީ ކުރާނީ. ދެން ކޮންމެ މަޒުމޫނެއްގަ އަދަބީ ކުރިޔަސް ބޭނުން ކުރާ އުކުޅުތައް ހަމަ އެއްގޮތަކަށް މި ހުންނަނީ. އަނެއްކާ ހަމަ ބޭނުން ކުރާ ބަސްކޯޅިތަކާ ބަސްކޮށާރުތަކާ ވެސް ހަމަ އެއްގޮތަކަށް މި ހުންނަނީ. ދެން ކުރީ ދުވަހުގެ ފިލާވަޅުގަ މިސް ހަނދާންވޭ ބަލާޣަތާ ފަސާޙަތާ ބެހޭ ގޮތުން ވަރަށް ވާހަކަ ދެއްކުނު. މިހާރު ހަނދާން އެބަހުރިބާ ބަލާޣަތަކީ ކޮބައިކަމެއް؟ ލައްބަ މިސް. ކޮބާ ބަލާޣަތަކީ؟ ޖުމްލަ ގޮތެއްގަ އޭގެ މާނައަކީ ރީތިކަން. ރީތިކަން. ދެން އެހެންވީމަ ފަސާޙަތަކީ ކޮބާ މަލާކް؟ ފަސާޙަތަކީ ފަސޭހަކަން. ވަރަށް ރަނގަޅު، ހަނދާން އެބަހުރި ހަމަ ހުރިހާ ކުދިން ވެސް. އެހެންވީމަ ހިނގާ އަހަރެމެން މި ބަލާޣަތާ ފަސާޙައިން އެކުލެވޭ ގޮތަށް ޖުމްލައެއް ނޫނީ ޖުމްލަތަކެއް ގެންނައިރުގަ އެޔަށް އެ އަންނަ އަދަބީ ރީތިކަން ނޫނީ އެއްކަލަ ބުނާހެން އަދަބީ މީރުކަމެއް އޭގެ އެކުލެވޭނެ. އެ އަދަބީ މީރުކަން ނޫނީ ރީތިކަން ގެނައުމަށްޓަކާ އަހަރެމެން މި ބޭނުންކުރާ ކޮންމެ ބަހެއްވެސް އޭގެ ޖާގައިގަ، އެ ޖާގަހައިގަ އެ ބަސް ބޭނުންކުރަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މިގޮތަށް މި ސަމާލުކަން ދެނީ އަސްލު ޖުމްލަތަކުގަ މި އަދަބީ ކުލަ ޖައްސަނީ ކޮން ކަންތައްތަކެއްގެ އެހީގަ؟ ކީއް ކުރަން ވެގެން؟ ކޮން ގޮތަކަށް ހުރެ، ކޮން ގޮތަކަށް އެ ވާހަކަތައް ދޭހަކުރުމަށްޓަކާ އަދަބީ މި ކުރަނީ؟ ޖުމްލަތަކުގަ މި އަދަބީ ކުލަ ޖައްސާއިރު އެންމެ ފުރަތަމަވެސް މި ކުރާ ކަމަކީ އެ ބޭނުން ކުރާ ސަބަބަކީ ޖަޒްބާތާ އަސަރު މި އުފެދޭ ގޮތަށް ޖުމްލަތަކުގަ މި ބަސްތައް އެތުރުން. އެއީ އެއްގޮތް. ވަރަށް ރަނގަޅު. އަސަރު ގެންނަން ވާނެ ޖަޒްބާތާ އެ ހުރިހާ އެއްޗެއް އެކުލެވޭ ގޮތަށް. އެހެންވީމަ އަސްލުގަ ޖުމްލަތަކުގަ އަދަބީ ކުލަ ޖައްސާފަ އޮންނައިރުގަ ޖަޒްބާތެއް މި ބުނަނީ އެހެން މީހަކަށް އެއިން ކޮންމެސް ކަހަލަ އިހުސާސެއް ވާން ޖެހޭނެ. މިސާލަކަށް އުފާވެރި އިހުސާސެއް ނޫނީ ހިތާމަވެރި އިހުސާސެއް، އެ އަސަރު، އެ ޖަޒުބާތު ގެނެސްދެވޭ ގޮތަށް ހުންނަން ވާނީ. ދެން މިކަހަލަ ގޮތަކަށް ހުންނާނީ މިސް މި ބުނަނީ ބޭނުންކުރާ ބަސްކޮށާރު ރީތިކޮށް އަތުރާލައިގެން ގުޅުވާލައިގެން އަދި އެއާ ގުޅޭ ގޮތަށް ބަސްތައް ހަމަ އަތުރާލައިގެން ތަރުތީބުކޮށްގެން ވަރަށް ރީތިކޮށް ގެނައިމަ އޭގަ ފުރާނަ އެޅިގެން ދާއިރުގަ މި ފެންނަނީ އެއްކަލަ ޖަޒުބާތާ އަސަރު. އެހެންވީމަ އެ ބަސްތައް ހޮވަން ވާނެ އަހަރެމެން. ދެން އޭގެ އިތުރުން މަލާކު ބުނެލަދީބަލަ ހަމަ ކުރީ ދުވަހަކު ވެސް ވާހަކަ ދެއްކި ކަމެއް އެއީ އަދަބީ ކުލަ ޖައްސާއިރުގަ އަހަރެމެން ޕެރެގްރާފަކަށް ލިޔަމުން ގެންދާއިރުގަ ޕެރެގްރާފެއްގަ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ބޭނުންކުރާ ކަންތައްތަކުގެ ތެރެއިން އެއްކަމެއް. ޕެރެގްރާފަށް ބޭނުންވާ ރީތި ލަފްޒުތައް ހޮވުން. އެހެން ލަފުޒުތައް ހޮވުމަކީ ކޮބާބާ ޕެރެގްރާފަށް ބޭނުންވާ؟ ކޮބާ ޔޫސުފް، ޕެރެގްރާފަށް ބޭނުންވާ ލަފުޒުތައް ހޮވުމަކީ؟ އެ މިސާލަކަށް އެ ކަމަކާ ގުޅޭ، މިސާލަކަށް ކަނޑުދަތުރާ ބެހޭ ގޮތުން ވެއްޖިޔާމު އެ ކަނޑުދަތުރާ ބެހޭ މުން ކަނޑާލާފަ ކިޔާ. ކަނޑުދަތުރާ ބެހޭ ގޮތުން ވެއްޖިޔާ މުންނެއް ނުކިޔާނެ. މާފުކުރައްވާ. އެ ކަނޑުދަތުރާ ބެހޭ ގޮތުން ވެއްޖިޔާމުން، އަސްތަޣްފިރުﷲ އަލްޢަޒީމް. ކަނޑުދަތުރާ ބެހޭ ގޮތުން ވެއްޖެއްޔާ، މި މިސާލަކަށް މި އެ ދޯނި އެ ދާ ގޮތާ، އެ ވައިޖެހޭ ގޮތާ، އެ ކަނޑުމަތިން ފެންނަ މަންޒަރުތަކާ، އުޑު އޮތް ގޮތާ، މި އެ ހުރިހާ ވާހަކައެއް ގެންނަ ބޭނުންކުރާ ބަސްތައް އެ ގުޅުވާލުން. މިސާލަކަށް މި ކާރެއް ދުއްވާއިރު މަގުމަތިން ފެންނަ ފަހަރަކަށް ނޫން ދެއްތޯ މި ބޭނުންކުރާނީ ލަފްޒުތައް. މީނަ ގެތައް ފެނޭ، މަގުމަތި މިއޮތީ ވަރަށް ސާފުކޮށޭ، އެހެނެއް ނުބުނާނެތާ ދެއްތޯ؟ އޮޔާ އެ ހުރިހާ އެއްޗަކާ ބެހޭ ގޮތުން ތާ. ދެން ޔޫސުފް ތިޔަ ބުނަނީތާ އެއަކާ ގުޅޭ ގޮތުންނޭ. އެހެންވީމަ ހަމަ މިސް ވެސް އެއްބަސްވާން ޖެހޭނެ ތިޔަ ކަމަށް. އެ ކަމަކާ ގުޅޭ ގޮތުން އަންނަން ވާނެ. ދެން އިމްތިހާނު ހަދާ ކުދިންނަށް އަމާޒު ކުރާތީވެ މިސްމެން ބޮޑަށް މި ވިސްނަނީ އިމްތިހާނު ހަދާއިރުގަ ގްރޭޑް 10ގަ 9ގަ ވެސް މި ބައިތައް ކިޔަވާނެ. އެހެންވީމަ ގްރޭޑް 10 ނިންމާ އިމްތިހާނު ހަދާއިރުގަ އޯލެވެލް އިމްތިހާނު މި ހަދަނީ. ހަދާއިރު އެ އިމްތިހާނަށް ސުރުޚީތަކެއް ހުންނާނެ ކަނޑައެޅިފަ ދީފަ. އިމްތިހާނަށް ދާއިރު އޮންނާނެ ހަތަރު ސުރުޚީ ވަރަކަށް ދީފަ މަޒްމޫނު ލިޔަން. އޭގެ ތެރެއިން އަހަރުމެން ނަގާ ސުރުޚީއެއްގަ އޮންނަ ވާހަކަތަކަކަށް އެކަށީގެންވާ ކަހަލަ ލަފުޒުތަކެއް. އެއާ ގުޅޭ ކަހަލަ ރީތި ރީތި ލަފުޒުތަކެއް. މިހާރު މީހަކު ފެންވަރާލާފަ، ފުއްޖަހާލާފަ، އޭނަ ރީތިކޮށް ހެދުން އަޅާލާފަ، ގަހަނާ އަޅާލާފަ ހުންނައިރުގަ ފެނުނީމަ ލޮލަށް ވަރަށް އަރާމް ލިބޭ ދޯ. އެހެންވީމަ ވާގޮތަކީ، މި ރީތި ލަފުޒުތައް މަޒުމޫނެއްގަ އެތުރިފަ ހުންނަތަން ފެނުނީމަ، މީހުންނަށް ވަރަށް ބޮޑު އަސަރެއް އެމީހާގެ މުޅި ހިތަށާ، މުޅި ސިކުނޑިއަށާ، މުޅި އެމީހާ ވިސްނާ ގޮތަށް ކުރާނެ. އެހެންވީމަ އަސްލުގަ މި ރީތި ލަފުޒުތައް ހޮވަނީ. ރީތިކަން އެއީ ކޮންމެ އެއްޗެއްގަ ރީތިކަން ހިމެނުމަކީ، އޭގަ މާނަވީ ގޮތުން ވެސް އެއްޗެއް ފުރިހަމަ ކުރެވިފަވާކަން، އެއްޗެއް މާނަވީ ގޮތުން ވެސް ފުރިހަމަ ކުރެވިފަވާކަން އަންގައިދޭ ކަމެއް އެއީ ރީތިވުމަކީ. އެހެންވެ އަހަރެމެން މިތިބެނީ ފެންވަރާ ރީތިވެލައިގެން. އެކަމަކު މުޑުދާރުކޮށް ހުންނަންޏާ މި ވާގޮތަކީ ކޮންމެސް ނުބައި ވަހެއް ދުވާފަ، ކޮންމެސް މީހުން ހިތްހަމަ ނުޖެހޭ ކަހަލަ ކަންތައްތަކެއް ވާނެ. އެހެންވީމަ ރީތި އެއްޗެއްގެ ގޮތުގަ ލިޔުމެއް ހުށަހަޅާ ދިނީމަ ވެސް ހަމަ ކުދިންނޭ މި އިހުސާސް ކުރެވޭނެ. ދެން ހިނގާބަލަ ބަލާލަމާ މިއަދުގެ ފިލާވަޅުގަ އަހަރެމެން ގެންދާނީ ކޮން ބާވަތެއްގެ ލިޔުމަކަށްކަން. މިހާރު އަހަރެމެން ވާހަކަ ދައްކައިފިން އޮޅުން ފިލުވައިދޭ ލިޔުމުގަ ގެންދާނެ ގޮތެއް. އަހަރެމެން ވާހަކަ ދައްކައިފިން ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެއްގަ ދެ ޕެރެގްރާފް ވެސް ގަބޫލުކުރާ އެއްކޮޅަށް ފައިދާގެ ގޮތުގަ އޮންނަ ޕެރެގްރާފާ، ގަބޫލު ނުކުރާ އެއްކަލަ އިދިކޮޅަށް އޮންނަ ޕެރެގްރާފާ، އެޔަށްވެސް އަހަރެމެން އަދަބީ ކުލަ ޖައްސައިގެން ވާހަކަ ދައްކައިފިން. ދެން ހަމަ އެފަދައިން މިދިޔަ ހަފްތާގަ އަހަރެމެން ނިންމާލީ އެއީ ބަހުސް ކުރާ މަޒުމޫނެއްގަ އަދަބީ ކުލަ ޖެއްސުމަށް. އެހެންވީމަ މިއަދު ހިނގާ ބަލާލަމާ ދެކޭ ގޮތް، ތިމަންނަ އަމިއްލަޔަށް ދެކޭ ގޮތް ހާމަކޮށްލާ މަޒުމޫނެއްގަ ކިހިނެއްތޯ ގެންނާނީ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ދެކޭ ގޮތް ހާމަކޮށްދޭން. ދެން ކޮން ގޮތަކަށް ލަފުޒުތައް އަތުރައިގެންތޯ ދެކޭ ގޮތް ހާމަކޮށްދޭ ލިޔުމެއްގަ މިކަހަލަ އަދަބީ ކުލަވަރެއް ޖައްސާނެ. އެހެންވީމަ ހިނގާ ބަލާލަމާ އެގްޒަމިނޭޝަންގެ އެސްއެސްސީ އިމްތިހާނުގެ 2022 ވަނަ އަހަރުގެ ސުވާލު ކަރުދާހުން ދެކޭ ގޮތް ހާމަކުރާ ސުވާލަށް. އެ ސުވާލު ކިޔާލަބަލަ މަލާކު ވަރަށް ރީތިކޮށް. ދިވެހި ބަސް ހިމާޔަތްކޮށް، ތަރައްގީކޮށް، ކުރިއެރުވުމަކީ އަދުގެ ކޮންމެ ފަރުދެއްގެ ޤައުމީ ވާޖިބެކޭ. މި ބުނުމާމެދު ދަރިވަރު ދެކޭ ގޮތް ހާމަކޮށްދިނުމުގެ ގޮތުން ލިޔުމެއް ލިޔާށޭ. މަޒުމޫނެއް ދޯ މި ލިޔަނީ. ދަރިވަރު ދެކޭ ގޮތް ހާމަކޮށްދޭ މަޒުމޫނުގަ މިސް މި އޮންނަނީ ގްރޭޑް 10ގެ ކުދިން ލިޔާއިރުގަ މި އޮންނަނީ 35 ފޮޅުވަތާ 45 ފޮޅުވަތާ ދެމެދު. ދިގުމިނަކަށް ނާންނާނެ ބަދަލެއް. ދެން ހަމަ އެ ކުއްޖަކު ދެކޭ ގޮތް އަންނަންވީ އެޔަށް. އެއްކަލަ ދިވެހި ބަސް ހިމާޔަތްކޮށް ތަރައްގީކޮށް ކުރިއެރުވުމަކީ އަދުގެ ކޮންމެ ފަރުދެއްގެ ވާޖިބެކޭ. ފުރަތަމަ ބަލާލަން ވާނީ ތިމަންނަ ދެކޭ ގޮތް ހާމަކުރާއިރުގަ މި ސުރުޚީގަ ހުރި ލަފުޒުތަކަށް ބަލާލަމާ އެންމެ ފުރަތަމަ ދިވެހި ބަސް ހިމާޔަތްކުރުން. ކޮބާ ބަސް ހިމާޔަތްކުރުމަކީ؟ އެ ބަސް ނެތި ގެއްލިދިއުން ރައްކާތެރިކޮށްދިނުން. ހިމާޔަތުގެ މާނައަކީ ރައްކާތެރި ދޯ؟ އެހެންވީމަ އެ ރައްކާތެރި އޭގެ ބޮޑުމިން އެބަ އަންގައިދޭ. ދިވެހި ބަސް ހިމާޔަތްކޮށް. ދެން އެއާއެކީގަ ގުޅިގެން މި އޮންނަނީ ތަރައްގީކޮށް. ތަރައްގީއަކީ ކޮބާ؟ އެ ކުރިއެރުވާ ފުރިހަމަކުރުން. ކުރިއެރުވުން، ފުރިހަމަކުރުން. އެޔަށް އިތުރު ދިރުމެއް މިދެނީ. އިތުރަށް އަހަރުމެން މަސައްކަތެއް ކުރަން އެބަ ޖެހޭކަން މި އަންގައިދެނީ. ތަރައްގީ ކުރަންޏާ އަބަދުވެސް ތަރައްގީގެ ކުލަވަރުތައް ފެންނައިރު ހުންނާނީ މި އަހަރެމެން ގައުމުން ވެސް ތަރައްގީގެ ކުލަވަރުތައް އަބަދުވެސް ހުންނާނީ ފެނިފެނި. އެކަމަކު އެ ތަރައްގީގެ އިތުރަށް ފުޅާކުރުމަށްޓަކާ، ތަރައްގީ އިތުރަށް ފުޅާކުރުމަށްޓަކާ ދެން އެ ކުލަވަރުތައް އިތުރަށް ގަދަކުރުމަށްޓަކާ ދެން ބޭނުންވާ އެހެން ކަންތައްތައް އަހަރެމެން ފުރިހަމަ ކުރާނެ. އެއީ ތަރައްގީކޮށް ކުރިއެރުމަކީ. ދެން އެހެންވީމަ އަދުގެ ކޮންމެ ފަރުދެކޭ، މީ ވަރަށް މުހިއްމު ލަފުޒެއް. އަދުގެ ކޮންމެ ފަރުދެއް. އަދަކީ ކޮން ދުވަހެއް؟ މިއަދު. މިހާރު. އަދުގެ ކޮންމެ ފަރުދެއް. މި ޒަމާން އެ ބުނެދެނީ. ޒަމާނަށް މި އިޝާރާތް ކުރަނީ. ކޮންމެ ފަރުދެއް. ކޮންމެ ފަރުދެއް ވީމަ ގޭގަ އުޅޭ ކޮއްކޮ ވެސް ހިމެނޭނެ، މަންމަ ވެސް ހިމެނޭނެ، ބައްޕަ ވެސް ހިމެނޭނެ، ޒުވާން ބޭބެ ވެސް، ޒުވާން ދައްތަ ވެސް، އަދި ބޮޑެތި ހުރިހާ އެންމެން ވެސް ހިމެނޭނެ. މުސްކުޅި ކާފަ ވެސް ހިމެނޭ މީގެ ތެރޭގަ. މުސްކުޅި މާމަ ވެސް ހިމެނޭ މީގެ ތެރޭގަ. އެހެންވީމަ، ވާހަކަޔަކީ މައުލޫގެ ތެރެއިން އެއްވެސް މީހަކު އިސްތިސްނާއެއް ނުވޭ. މި މައުލޫއަށް އެބަ ވައްދޭ ހުރިހާ އެންމެން. މައުލޫގަ މި ބުނަނީ ކޮންމެ ފަރުދެކޭ. ކޮންމެ ފަރުދެއް ވީމަ އެއީ މުޅި ގައުމުގަ އުޅޭ، ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ނިސްބަތްކޮށްފަ މިއޮތީ. ގައުމީ ވާޖިބެކޭ. ކޮބާ ގައުމީ ވާޖިބަކީ؟ އެއީ އެ ގައުމަށް ކޮށްދޭންޖެހޭ ޚިދުމަތެކޭ ހަމަ ޔަގީނުން. ވާޖިބު ވަނީ. މިހާރު މިސާލަކަށް ނަމާދު ކުރާއިރުގަ ވެސް ނަމާދުގެ ހުރޭ ވާޖިބުތަކެއް. ރަކޫޢެއް ލިބޭ ގޮތްތަކެއް ހުރޭ. ވާޖިބު، ވާޖިބު. ހަނދާންކޮށްބަލަ. ވާޖިބެކޭ އެއީ؟ ކޮންމެހެން ވެސް. ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަންތައް ދޯ؟ އެއީ ކުރަން ޖެހޭ ކަންތައް. މިސާލަކަށް، މީހަކު މަރުވެފަ އޮއްވަ އޭނަ މި ވަޅުލުމަށްޓަކާ ވަޅުލުމުގެ ކުރިން ހިނެވުމަކީ ދިރިތިބި މީހުންގެ މައްޗަށް ވާޖިބެއް. ވާޖިބު މިތާ މި އަންނަނީ ކޮންމެހެން ކުރަން ޖެހޭނެ، ޖެހޭނެ އެ ކަންތައް ކުރަން. ހަމަ ގައުމަށްޓަކާ އަދުގެ ކުދިން ކުރަން ޖެހޭ، ކޮންމެހެން ވެސް ކުރަން ޖެހޭ. ގައުމޭ މި ކިޔަނީ ކޮން ތަނަކަށް؟ މި ދިރިއުޅޭ ތަން. އަހަރުމެންގެ އަމިއްލަ ވަތަނަށް މި ކިޔަނީ. އަހަރުމެންގެ އަމިއްލަ ވަތަން. އެހެންވީމަ މި ވަތަނުގެ ހައްގުގަ އަހަރުމެން ކުރަން ޖެހޭ ހުރިހާ ކަމެއް ކުރަން ތައްޔާރަށް ތިބެން ޖެހޭނެކަން މި އެނގެނީ ދޯ. އެހެންވީމަ އެއްކަލަ ވަރަށް މުހިންމޭ ސުވާލުގަ އަންނަ ކޮންމެ ލަފުޒެއް، ކޮންމެ ބަސްކޯޅިއެއް ރަނގަޅަށް ދެނެގަތުން، މާނަކުރުން. ހަމަ ކޮންމެ ފަހަރަކު ވެސް ވާނެ ސުވާލު ކިޔާލާއިރުގަ ސުވާލުގަ މި އޮންނަ ބާރު އަޅަން ޖެހޭ ބައިތައް ފާހަގަކޮށްލަން. ގައުމީ ވާޖިބު މިތާ އެންމެ ބާރު އަޅާ އެކައްޗަކީ. އެހެންވީމަ، ދިވެހި ބަސް ހިމާޔަތްކޮށް، ދިވެހި ބަހޭ މި ކިޔަނީ ކޮން ބަހަކަށް؟ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. ދިވެހި ބަސް. ރަޝިޔާ ބަހެއް ނޫން ދޯ؟ އެއީ މާދަރީ ބަސް. މާދަރީ ބަހަކީ ކޮބާ؟ އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކާ މިއުޅޭ މަށް ދިވެހި ބަސް. މަށް ދިވެހި ބަސް. މާދަރީއޭ މި ކިޔަނީ މަންމަޔާ ދަރީގެ ބަހޭ. އެންމެ ބޮޑު ގުޅުމެއް އަންގަދޭ އެއްޗަކީ އަސްލު މަންމަޔާ ދަރިފުޅާ ދެމެދުގަ އޮންނަ ގުޅުން. އެހެންވީމަ ބަހަށްވެސް މި ކިޔަނީ މާދަރީ ބަހޭ. އެހެންވީމަ ދިވެހި ބަސް ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ކުރިއެރުވުމަކީ އަދުގެ ކޮންމެ ފަރުދެއްގެ ގައުމީ ވާޖިބެކޭ މި ބުނަނީ. ދެން ބަލާލަމާ ހިނގާ މިހާރު އަހަރުމެން މި ސުރުޚީ މާނަކޮށް ނިމުނީ. ސުރުޚީގަ ހުރި ކޮންމެ ލަފުޒެއްވެސް އަހަރުމެން މި މާނަކުރީ. އަޑުއަހަން ތިބޭ ކުދިންގެ ކަމަކީ މި މާނަކުރި ލަފުޒުތައް ހަނދާނުގަ ބެހެއްޓުން. ތިޔަ ކުދިން ޓެސްޓަށް ދާންވާއިރަށް މިސްމެން މި މާނަ ކޮށްދިން ގޮތަށް ހުރިހާ ލަފުޒުތަކެއް ވެސް ވާނެ ހަނދާން ބަހައްޓަން. ހަމަ މިގޮތަށް ތިޔަ ކުދިން ވެސް މަސައްކަތް ކުރަން ވާނީ. ކޮން ބާވަތެއްގެ މަޒުމޫނެކޭ މީ ޔޫސުފް؟ މީ ދެކޭ ގޮތް ހާމަކޮށްދޭ މަޒުމޫނު. ދެކޭ ގޮތް ހާމަކޮށްދޭ މަޒުމޫނު ވީމަ އޭގެ މާނަޔަކީ ޔޫސުފް ދެކޭ ގޮތްތަ؟ ނޫނީ މިސް ދެކޭ ގޮތްތަ؟ ނޫނީ ޖެހިގެން ހުރި ގޭ މީހާ ދެކޭ ގޮތްތަ؟ ޔޫސުފް ދެކޭ ގޮތް. ޔޫސުފް ދެކޭ ގޮތް. ޔޫސުފަށް ލިބިފައި އިން ހައްގު މި ބަޔާން ކުރަނީ. އެހެންވީމަ ކޮންމެ ކުއްޖަކު ވެސް ޓެސްޓުގަ އިށީނދެ އިންނައިރުގަ އެ ކުއްޖަކަށް ފެންނަ، އެ ކުއްޖަކު އެކަމާ ބެހޭ ގޮތުން ދެކޭ ގޮތެއް ހާމަކުރަން ޖެހޭނެ. އެހެންވީމަ ހިނގާ މައިގަނޑުގެ ޕެރެގްރާފަކަށް ބަލާލަމާ. މައިގަނޑުގެ ޕެރެގްރާފެއް ލިޔެލަން ކުޑަކުޑަ ވަގުތުކޮޅެއް ދޭނަން ތިޔަ ކުދިންނަށް. ފުރިހަމަ ކޮށްލުމަށްޓަކާ މަސައްކަތް ކޮށްލާ. ދެ ކުދިންނާ ވެސް ހަމަ މި ސުވާލު ކުރަމުން ގެންދާނަން. ގާތްގަނޑަކަށް ރަނގަޅުވާނެ ހަތް ވަރަކަށް ޖުމްލަ ލިޔެލީމަ ނުވަތަ އަށެއް ވެސް މައްސަލައެއް ނެތް. އެ ފެންވަރަށް ހަމަ ޕެރެގްރާފް ބިނާ ކުރީމަ ރަނގަޅުވާނެ. ކުރިއަށް ގެންދަމާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މިސް އަޅުގަނޑު ނިމިއްޖެ. ކޮބާ މަލާކު ކިހާވަރެއްވީ؟ އަޅުގަނޑު ވެސް ނިމިއްޖެ. އެހެންވީމަ ހިނގާ ފަށަމާ. އެންމެ ފުރަތަމަ ޔޫސުފް ލިޔެފައި ޖުމްލަ ކިޔާލާ. ދިވެހި ބަސް ތަރައްޤީކޮށް، ކުރިއެރުމަށްޓަކާ ފަންނިއްޔާތުގެ އެހީގަ ޒުވާން ޖީލުގެ ކުދިންނަށް މި ބަސް ތަރައްޤީ ކުރެވިދާނެ. އެހެންވީމަ މީ ބިނާވާ ޖުމްލަ. ބިނާވާ ޖުމްލާގަ މި މުހިއްމު ޕޮއިންޓަކީ ކޮބާ؟ ފަންނިއްޔާތު. ފަންނިއްޔާތު. ފަންނިއްޔާތު އެނގޭތަ އަނެއްކާ؟ ތިކުދިންގެ އަތުގަ ތިއޮތީނު ވަރަށް ރީތި ފޯނެއް. އާދެ. އެ ވާނީ ކޯޗަކަށް؟ ޓެކްނޮލޮޖީ. އެހެންވީމަ ޓެކްނޮލޮޖީގެ ވަސީލަތެއް އެ ފޯނަކީ. ލައްބަ. އެހެންވީމަ ޓެކްނޮލޮޖީއަށް މި ކިޔަނީ ފަންނިއްޔާތޭ. ޓެކްނޮލޮޖީގެ ވަސީލަތެއްގެ އެހީގަ މި އަހަރުމެންނަށް މިކަންތައް ކުރެވިދާނެކަން އެނގެނީ. ތިޔަކުދިން އެބަޖެހޭ އަދި ބަސްކޮށާރު ވެސް އިތުރަށް ރަނގަޅު ކޮށްލަން. އެހެންވީމަ ބައެއް ބަސް ބަސް ދަސްކޮށްލަން ޖެހޭ. އެހެންވީމަ މަލާކު ދެން ދެވަނަ ޖުމްލަ ލިޔުން ގޮތް ކިޔާދީބަލަ މިސާ. އަޅުގަނޑު ލިޔެފަ މިއޮތީ، މިގޮތުން އަޅުގަނޑުމެން ގެންގުޅޭ ސްމާޓް ފޯނަކީ މުވާސަލާތް ކުރުމުގެ ހުރިހާ ކަމަކަށް ބޭނުންކުރާ އެއްޗަކަށް ވާއިރު، ދިވެހިބަހާ ގުޅުންހުރި އެއްޗަކަށް މި ވަސީލަތް ހެދިދާނެޔޭ. ފަންނިއްޔާތުގެ އެކައްޗެއް އެއީ އަހަރުމެން ގެންގުޅޭ މޯބައިލް ފޯނު. އެހެންވީމަ އެ ފޯނު ބޭނުންކޮށްގެން ވެސް އަހަރުމެންނަށް އެ ވަސީލަތް ތަރައްގީ ކުރެވިދާނެ. މި ވަރަށް ސްމާޓް ފޯނުގެ ޒަމާނެއް ދޯ. އެހެންވީމަ އަދި ޚާއްޞަކޮށް އަހަރުމެން މި ދައްކަނީ ކޮންބައެއްގެ ވާހަކަ؟ ޒުވާން ޖީލުގެ ކުދިންނަށް މިކަންތައް ކުރެވިދާނެ. އެއްކަލަ ބަސް ހިމާޔަތް ކުރުމަށްޓަކާ އެމީހުން ޒުވާނުން ކުރި ހިންމަތަކާ މިންނަތަކުން ދޯ މި ބަހަށް އިތުރު ކުރިއެރުމެއް ލިބޭނީ. އެހެންވެގެން މި އަންނަނީ. ދެން މަލާކު ދެވަނަ ޖުމްލަ ކީއިރުގަ ފުރަތަމަ ޖުމްލަ ފަށަންވެގެން ބޭނުންކުރި ލަފުޒު މިސްއަށް އަދި ތަކުރާރުކޮށްލަދީބަލަ. މިގޮތުން. މިގޮތުން. މި ކޮންކަހަލަ؟ ގުޅުވާދޭ ލަފްޒު. ވަރަށް ރަނގަޅު. ގުޅުވަދޭ ލަފުޒު މި ބޭނުން ކުރަނީ ކުރީގެ ޖުމްލާގެ ވާހަކަ ދެމެހެއްޓުމަށްޓަކާ. އެހެންވީމަ، ގުޅުވާދޭ ލަފުޒުތަކުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ އަދަބީ ގޮތުން ރީތި ފުރިހަމަ އެއްޗަކަށް ވުމަށްޓަކާ. އެހެންވީމަ، އަބަދުވެސް ހަނދާން ކުރާތި އެކަންތައް މީ ވަރަށް މުހިއްމު ކަމެއްކަން. ހިނގާ ބަލަމާ ތިންވަނަ ޖުމްލަ. އާދެ، މިސް އަޅުގަނޑުގެ ތިންވަނަ ޖުމްލައަކީ، އެގޮތުން ދިވެހި ބަހުން ޓައިޕްކުރުމުގަ ދިމާވާ މައްސަލަތައް ހައްލުކުރެވޭ ގޮތަށް މިހާރުވެސް ޓައިޕްކުރުމަށް ބޭނުންކުރާ ދިވެހި ކީބޯޑްގެ އެހީގަ މިކަން ފަހިކޮށްދެވިދާނެ. އެހެންވީމަ އެނގެނީ މިހާރުވެސް މިކަން އެބަ ކުރާކަން. މިތާ އަހަރުމެން އެއްކަލަ މި އަދަބީ ގޮތުން ފަހިކޮށްދޭ ވާހަކަ ބުނީމަ، އަދަބީ ގޮތުން އެއީ ރަނގަޅަށް ބަސް ބޭނުން ކޮށްފަ އޮތްކަން އެނގެނީ. މިހާރު ވެސް އަހަރުމެން ޓައިޕް ކުރުމަށް އެބަ ބޭނުން ކުރަމޭ ދިވެހި ކީބޯޑު ވެސް. ދެން އެހެންވީމަ އެ ދިވެހި ކީބޯޑުގެ އެހީގަ އެ މައްސަލަތައް ހައްލު ކުރުމަށް އިތުރަށް ފަހިކޮށްދޭ ވާހަކަ މި ބުނަނީ. އެހެންވީމަ އިތުރު ތަރައްގީއެއްތާ އެ އަންނަނީ. މަލާކު. އަޅުގަނޑު ދެން ލިޔެފަ މިއޮތް ޖުމްލާގަ މިއޮތީ ހަމައެހެންމެ އޮންލައިން އެޕްތައް ވެސް ދިވެހި ބަހުން ބޭނުން ކުރެވޭ ގޮތް އަޅުގަނޑުމެންނަށް ފަރުމާ ކުރުމަކީ އުނދަގޫ ކަމެއް ނޫނޭ. ކޮބާ ފަރުމާ ކުރުމުގެ މާނައަކީ؟ އެއީ ޑިޒައިން ކުރުން. އެއީ ހެދުން ފަރުމާ ކުރާ މީހެކޭ. ވަރަށް ރީއްޗަށް އޭނަ ހެދުން ފަރުމާ ކުރޭ. އެ ބައްޓަންކޮށް އެ އުފައްދާ މީހާ. ވަރަށް މުހިއްމު ކަމެއް އެ. އެގޮތަށް ހުންނަ ލަފުޒުތައް ވާނެ ވަރަށް ބޮޑަށް ދެނެގަންނަ. ދެން މި ޖުމްލާގަ ވެސް ފަށަން ބޭނުންކޮށްފަ މިއޮތީ ކޮންކަހަލަ ބަސްކޯޅިއެއް ނޫނީ ފަށަން ބޭނުންކޮށްފަ އަހަރުމެން މިއޮތީ؟ ހަމަ ގުޅުވާދޭ ލަފްޒެއް. ގުޅުވާދޭ ބަސްކޯޅިއެއް ދޯ؟ ލައްބަ. އެއީ ހަމަ އެހެންމެ. ހަމަ އެހެންމެ ކިޔާފަ އޮތީމަ، ކުރީގެ ޖުމްލައިން އެބަ ބާރުދޭ، ކުރީގެ ޖުމްލާގަ ދެއްކި ވާހަކައިން އެބަ ބާރުދޭ ބުނަނީ. އެހެންވީމަ ފަސްވަނަ ޖުމްލަ ކިޔާލަމާ. ދިވެހިބަހުން ތައްޔާރުކުރެވިފައިވާ ރަދީފް ފަދަ އެޕްތަކަކީ މިކަން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމުގެ ދަލީލެއް. ކޮބާ ދަލީލަކީ؟ ދަލީލުގެ މާނައަކީ؟ ހެކި. ދެން އެ ޕެރެގްރާފެއް މި ވަރުގަދަވަނީ އެޔަށް ހެކިތަކެއް އައީމަ. އެހެންވީމަ، ކުރިން ދެއްކި ވާހަކަޔަށް މި ދައްކަނީ ހެއްކެއް މިފަދަ ގޮތަކަށް އެބަހުއްޓޭ ތައްޔާރު ކުރެވިފަ. މި ދިވެހި ބަހުން ހަމަ އެޕްތަކެއް އަހަރުމެންނަށް ތައްޔާރު ކުރެވިދާނެ. އެހެންވީމަ، ބަސް ކުރިއެރުވުމަށްޓަކާ މަސައްކަތް ކުރުން އެ ކޮންމެ ފަރުދެއްގެ ވެސް ވާޖިބެއްތާ ދޯ؟ އެހެންވީމަ، މިކަންތައްތައް ކުރެވިދާނެކަން. ދެން ހަވަނަ ޖުމްލަ. ހަމަ އެހެންމެ ދާދިފަހުން ތައާރަފްވި ސަރުނަ ފަދަ ކުތުބުޚާނާތަކުން ދިވެހި ލިޔުންތެރިންގެ ގިނަ ފޮތްތައް ފަންނިޔާތުގެ އެހީގާ ކިޔާލެވޭ ގޮތްވުމަކީ ވެސް ދިވެހި ބަހަށް ލިބިގެންދާ ކުރިއެރުމެކޭ. މީ އަނެއްކާ އަނެއް ހެކި. ހަމަ ދިވެހި ބަހުން އެބަ ހުއްޓޭ ސަރުނަ ފަދަ ކުތުބުޚާނާތައް، ދިވެހި ބަހުގެ ފޮތުގެ ކުތުބުޚާނާތައް، އެކަހަލަ ގިނަ ފޮތްތައް އެއްތާކުން ހުރީމަ، ގިނަ މީހުނަށް ކިޔާލެވޭނެ. އަދި އެކަހަލަ ތަނެއް ހުންނަކަން މީހުނަށް އެނގުނީމަ، އެތަންތަނަށް މީހުން ޒިޔާރަތްކުރާ މިންވަރު ވެސް އިތުރުވާނެ. އެހެންވެ މިހާރު ވަރަށް ގިނަ އޮންލައިން ކުތުބުޚާނާތައް އެބަ ހުރި. ދެން ތަންކޮޅެއް މަދުން މި ހުންނަނީ ދިވެހި ބަހުގެ ކުތުބުޚާނާތައް. އެކަހަލަ ކުތުބުޚާނާތަކެއް އިތުރު ކުރަންވީއޭ. މީ ހެއްކެކޭ ދިވެހި ބަހުން ވެސް ކުރެވިދާނެ ކަމުގެ ސަރުނަ ފަދަ ކުތުބުޚާނާތައް ހުރުން އެއީ. ހަތްވަނަ ޖުމްލަ، ޔޫސުފް. އަދި ކިއެއްތަ، ދިވެހީންނަކީ މިފަދަ ކަންތައްތައް ކުރުމުގެ ހުނަރާ ގާބިލުކަން ހުރި ބަޔަކަށް ވާތީ، މި ކަން ކުރުމަކީ އެހާ އުނދަގޫ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އަދި ކިއެއްތަ، މީ މީގަ ބާރު ގަދަކޮށްދިން ލަފުޒެއް. މި ބަސްކޯޅިން މި މާނަކޮށްދެނީ، ކުރީގަ ހުރި ކަންތައްތައް އެހެން ހުރީމަ، އެކަންތައްތައް އެ ކުރެވެނީ ވަރަށް އިލްމީ ގާބިލް ބަޔަކަށްތާ ދޯ؟ އެހެންވެގެން މި ބުނަނީ، މިފަދަ ކަންތައްތައް ކުރުމުގެ ހުނަރާ ގާބިލް ބަޔަކަށް ވާތީވެ، މިފަދަ ކަންތައްތައް ކުރުމުގެ ހުނަރާ ގާބިލުކަން ހުރި ބަޔަކަށް ވާތީ، މިކަންތައްތައް ކުރުމަކީ އެހާ އުނދަގޫ ކަމެއް ކަމަށް އަޅުގަނޑު ނުދެކެމޭ. މީ ކޮންކަހަލަ މަޒުމޫނެކޭ އަހަރެމެން ބުނީ؟ ދެކޭގޮތް ހާމަކޮށްދޭ. އެހެންވީމަ ބުނެވިދާނެތާ މިހެން. އަޅުގަނޑު ދެކޭ ގޮތް ދޯ މި ބުނަނީ. އެހެންވެގެން މި ވާހަކަ މިގޮތަށް މި ގެންނަނީ. ދެން މިތާނގަ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދަބީ ގޮތުން ރީތި ކުރާ އިރުގަ މިތާ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދަބީ ގޮތުން ހަމަ އެ މަޒުމޫނު ރީތި ކުރާއިރުގަ މި ބޭނުން ކުރެވޭ ބަސްތައް، ބަސްކޮށާރު. އެކަހަލަ ބަސްކޮށާރެއް ބޭނުން ކުރީމަ ކޮންމެ ޖުމްލައެއް ވެސް ރީތިވާނެ. މިސާލަކަށް މިތާނގަ މި ބޭނުންކުރީ އަދަބީ ގޮތުން. ދެން ހުނަރާ ގާބިލުކަން. އެކަހަލަ ލަފުޒުތަކަކީ ވަރަށް ބޮޑަށް ރީތި އެއްޗެއްގެ ގޮތުގަ މަޒުމޫނު ހުށަހަޅައިދިނުމަށް ބާރުވެރިކުރުވާ ލަފުޒުތަކެއް. އެހެންވީމަ، އެ ލަފުޒުތަކުގެ މުހިންމުކަން ވަރަށް ބޮޑު. އެންމެ ފަހުން މި އޮންނަނީ ކޮން ޖުމްލައެއް؟ ވަށާ ޖައްސާ ޖުމްލަ. ވަށާ ޖައްސާ ޖުމްލަ. އެއީ އެއްކަލަ ޕެރެގްރާފްގަ ދެއްކި ވާހަކަތައް މުޅިން ނިންމާލިކަން އަންގައިދޭ ޖުމްލަޔަކީ، މުޅި ޕެރެގްރާފްގަ ވަށާ ޖައްސާލުމަށް ގެންނަ ޖުމްލަ. އެ ޖުމްލަ ބިނާ ވާނީ ގިނަ ފަހަރު މައިގަނޑު ނަމާ، އަހަރެމެން ނެގި މައިގަނޑު ޕޮއިންޓުގެ މައްޗަށް. ބައެއް ފަހަރު އޮންނާނެ މައިގަނޑު ނަމަށް އަލިއެޅޭ ގޮތަށް. އަނެއް ބައެއް ފަހަރު އޮންނާނެ އެ ޖުމްލަ މައިގަނޑު ޕޮއިންޓަށް އަލިއެޅޭ ގޮތަށް ވެސް. ދެ ގޮތަށް ވެސް ހުރޭ ގެނެސްފަ. ދެން މީގެ ތެރެއިން ދަރިވަރަށް އެންމެ ފަސޭހަ، އެންމެ ހިތްގައިމު ރީތި ގޮތަކަށް ގެންނާނެ. އެހެންވީމަ، ނިންމާލާ ޖުމްލަ މަލާކު. އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހި ބަސް ތަރައްގީކޮށް ކުރިއެރުވުމަކީ އަދުގެ ކޮންމެ ފަރުދެއްގެ ޤައުމީ ވާޖިބަކަށްވާއިރު، މިކަން މިގޮތަށް ކުރުމުން ބަސް ތަރައްގީވެގެންދާނެ. މިކަން މިގޮތަށް ކުރުމުން، މިކަން މިގޮތަށް ކުރުމުން މި އިޝާރަތްކުރީ ކޮން ކަމަކަށް؟ ކުރީގަ އަނެއް ޕެރެގްރާފް ބިނާކުރި މައިގަނޑު ޖުމްލަ. މައިގަނޑު ޖުމްލާގެ މައިގަނޑު ކަންތަކަށް. ކޮން ކަމެއް މައިގަނޑު ކަމަކީ؟ ފަންނިއްޔާތުގެ އެހީގަ، ފަންނިއްޔާތުގެ އެހީގަ ބަސް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުން ޒުވާނުން. އެހެންވީމަ، އެ ވާހަކަ ދައްކާފަ އަހަރެމެން މުޅި އެތި މި ނިންމާލީ. އެހެންވީމަ، އަބަދުވެސް ހަނދާން ކުރާތި، މީ ހަމަ ކޮންމެ ބާވަތެއްގެ މަޒުމޫނުގަ ވެސް ކުރެވިދާނެ ކަމެކޭ. މިކަން މިސްމެން ތިޔަކުދިން މި ސާބިތު ކޮށްދެނީ. އެހެންވީމަ، އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިން ވެސް މި ކްލާހުގަ ބައިވެރިވި ކުދިންނެކޭ ހަމަ އެއްގޮތަށް މި ޖުމްލަތައް ވެސް ހަމަ ނޯޓު ކޮށްލައިގެން، ތިޔަކުދިންގެ މަސައްކަތުގަ ވެސް ރަނގަޅަށް މި ޖުމްލަތައް ބޭނުންކޮށްގެން މަސައްކަތް ކޮށްލާފިއްޔާ، އެއީ ހަމަ ވަރަށް ރަނގަޅު ނިންމުމެއްގެ ގޮތަށް އެކަންތައް ވެގެން ދާނެ. ތިކުދިންނަށް ވަރަށް ފައިދާހުރި، ތިޔަކުދިންނަށް ވަރަށް ފައިދާހުރި މަސައްކަތަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މިއަދު މިއޮތީ ނިންމާލާ ގަޑިވެސް ޖެހިފަ. އަހަރެމެން މިއަދުގެ ފިލާވަޅުގަ މި ކުރި މަސައްކަތްތައް ހިނގާ ބަލަ ޚުލާސާ ގޮތެއްގަ ކިޔާލަދެމާ ކުދިންނަށް. އަޅުގަނޑުމެން ފުރަތަމަ ބަލާލީ މި ޖުމްލަތަކުގެ އަދަބީ ކުލަ ޖައްސާނެ ގޮތާ ބެހޭ ގޮތުން. ހަމަ ކޮންމެ ދުވަހަކުވެސް ބަލާ އެއްޗެއް ދޯ؟ ލައްބަ. މަޒުމޫނުގަ. ރަނގަޅު. ދެން؟ ބަލާޣާތާ ފަސާހަތް. އެއީ ކުރީ ދުވަހުގެ ވާހަކައިގެ ތެރެއިން އައި ބައެއް. އަލަށް ހަނދާނަށް ގެނެ. އެއީ އަދަބިއްޔާތުގެ ތެރޭގަ ހުރި ބައިތަކެއް. ދެން ދެން އަޅުގަނޑުމެން ލިޔެލީ އަނެއް ދެކޭގޮތް ހާމަކޮށްދިނުމުގެ ގޮތުން ލިޔާ މަޒްމޫނެއްގެ މައިގަނޑު ޕެރެގްރާފެއް. މައިގަނޑު ޕެރެގްރާފެއް ލިޔުނީ. އެހެންވީމަ މިހާރު އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް އެނގިދާނެ މި މައިގަނޑު ޕެރެގްރާފެއް ދެކޭގޮތް ހާމަކުރާ މަޒްމޫނެއްގަ ވެސް އަދަބީ ގޮތުން ހަމަ ރަނގަޅު އެއްޗަކަށް ހެދިދާނެ ގޮތަށް ގެނެވޭނެކަން. ދެން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ހަމަ މިސް ވަކިވެލުމުގެ ކުރިން އަދި ހަމަ ބުނެލަން ބޭނުން. ދެން އޮންނަ ކްލާހެއްގަ މިސްމެން ހަމަ ގެންދާނީ އަދަބީ ގޮތުން ރީތި އެއްޗަކަށް ހެދުމަށްޓަކާ އަދަބީ ގޮތުން ބޭނުންކުރާ އަދަބީ އުންސުރުތަކާ ބެހޭ ގޮތުން. އެ އަދަބީ މީރުކަން ގެނެވޭނީ އަދަބީ އުންސުރުތައް އެނގިގެން. އެހެންވީމަ އެކަމާ ބެހޭ ގޮތުން އަހަރުމެން ދެން އޮންނަ ކުލާހެއްގަ ވާހަކަ ދައްކާލާނީ. އޭރު ތިޔަ ކުދިންނަށް ވެސް ވަރަށް ބޮޑު މައުލޫމާތަކަށް، ވަރަށް ބޭނުންތެރި މައުލޫމާތަކަށް ވާނީ. އަދި މި ކްލާސް އަޑުއަހަމުން ގެންދާ ކުދިންނަށް ވެސް ވަރަށް ބޭނުންތެރި މައުލޫމާތަކަށް ވާނީ. އެހެންވީމަ މިއަދުގެ ގަޑި ވެސް ނިމުމާއެކީ މި ހިސާބުން މިސްއާ މި ކްލާހުގެ ކުދިން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ކުލާހުގަ ފިލާ ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު، ނާހީ މިސް.